สวัสดีเด้อจ้า เอ้ยตุ๊กตาพาฝันค่ะ พ้อกันอีกแล้ว มื้อนี้อากาศดี เอ้ยเนี่ยพาขี่มอเตอร์ไซค์อันเบิ่งอันรอบๆเมืองนี่ แถวๆอัน ก็บ่ไกลจากบ้านเอ้ยปานเลยค่ะ แต่ว่ามันเป็นออกอัน มันเกือทางด่วนแด่ แต่ว่ามันเป็นทางอันมอเตอร์ไซค์กับจักรยาน มา ไปนำกันเนาะ สบายๆ ลมแรงเด้อค่ะเด้อ แถวนี้มันสิเป็นทางด่วนค่ะ ทางด่วนขึ้นทางเทิงนี่ ก็คือกันกับบ้านเฮามันมีอันทางรถอันแต่สันทางแถวกรุงเทพฯที่พันนั้นไฮเวย์เนาะ มันก็คือกันนั่นแหละค่ะ เบิ่งลมนะ เข้าใต้อุโมงค์จ้านี่ ลมแต่ว่าเป็นอากาศดีเด้จ้า เป็นอากาศดีเพราะว่ามันบ่ชื้น ฝนบ่ลงที่นี่นะ อะ เบิ่งไปข้างหลังให้ตุ๊กตาเด้อ ไปนำกันม่วนเนี่ยค่ะ ลุยแม่นบ่คะ ลุย มาลุยกับตุ๊กตา ว่าขากลับสิไปซื้อกับข้าว วันเข้าซุปเปอร์มาร์เก็ต แล้วก็นำเมือเฮือน พอดีพ่อบ้านท่านบ่อยู่เฮือนนะจ๊ะ ไปธุระมัน อันนี้ก็อีกบรรยากาศหนึ่งค่ะ อันแถวอันรอบเมืองที่เอ้ยอยู่เด้อ นี่เด้อ สองข้างทางนี่ก็เป็นน้ำจ้ะ เป็นคลอง บ้านเราก็เอิ้นคลองเนาะ เป็นคลองน้ำ เอาส่ำนี้ก่อนเด้อค่ะเด้อ เอื้อยอันน่ะไปซื้อของหน่อยหนึ่ง พอดีลมมันแฮงหลาย ย้านพามอเตอร์ไซค์ล้ม แล้วเข้าไปซื้อของแล้วว่าน่ะกลับบ้าน อันคำว่าขากลับบ้านลมมันบ่แฮงปานใด เอื้อยจั่งถ่ายอันขากลับมาเบิ่งค่ะ เพราะลมแฮงๆ ย้านมันอันนั้นมันพัดหั้นนะ เอาส่ำนี้ก่อนนะจ๊ะ เจอกันคลิปหน้าค่ะ สไตล์เอื้อยตุ๊กตาพาฝันนะคะ